އައްސަލާމު ޢަލައިކުމް. ޗާލު ދިވެހިރާއްޖެ އެވޯޑްސްގެ އިފްތިތާޙީ ޙަފްލާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ޕީއެސްއެމްގެ ޗެއާޕާސަން އާމިނަތު ނަމްޒާ ވަޑައިގެންނެވީތީ ވަރަށް ޚާއްޞަ ޝުކުރަކާ މަރުޙަބާއެއް ދަންނަވަން. އަދި މި ޙަފްލާގަ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސްރީން، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުﷲ ޔާމީން، އަދި ޕީއެސްއެމްގެ އެގްޒެކެޓިވް ޑިރެކްޓަރުންނާ ޑިޕާޓްމަންޓްތަކުގެ އިސްވެރިން ބައިވެރިވަޑައިގަންނަވާތީ އުފާކުރަން. ޗާލު ދިވެހިރާއްޖެ އެވޯޑަކީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު، ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާއި، ދިވެހިންގެ މުއްސަދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، މި މަސައްކަތްތަކުގެ އަގު ވަޒަންކުރުމަށް ދެވޭ އެވޯޑެއް. މި ޙަފްލާގަ ދެން އޮތީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑުގެ ލޯގޯ އިފްތިތާޙު ކުރުން. ލޯގޯ އިފްތިތާޙުކޮށްދެއްވުމަށް ޕީއެސްއެމްގެ ޗެއާޕާސަން އާމިނަތު ނަމްޒާއާއި، މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސްރީން އަދި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުﷲ ޔާމީނަށް އަޅުގަނޑު ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ ޗެއާޕާސަން، އެމްޑީ އަދި ޑީއެމްޑީ. ކުރިއަށް ދެން އޮތީ މި އެވޯޑުގެ ތަޞައްވުރާ މަގްސަދުތަކާ ބެހޭގޮތުން ގެނެސްދެވޭ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފު ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގަ ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގަ ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. ދެން މި ޙަފްލާގަ އޮންނާނީ މި އެވޯޑާ ގުޅޭގޮތުން ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރގެ ވާހަކަފުޅު ދެއްކެވުން. ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސްރީން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. އާދެ، މިއަދުގެ މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުމެންގެ ޗެއާޕާސަން، ޕަބްލިކް ސަރވިސް މީޑިއާގެ ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރ، ޕަބްލިކް ސަރވިސް މީޑިއާ ހިންގުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ޑައިރެކްޓަރުންނާ އެޗްއޯޑީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޙަފްލާ ވެގެން މިދަނީ ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމް، ޕަބްލިކް ސަރވިސް ދިނުމުގެ ހައިސިއްޔަތުން އުފެދިފަ އޮތް ކުންފުންޏެއްގެ ދަށުން އަޅުގަނޑުމެން ހިންގަމުންދާ ރާއްޖެ ޕްރޮމޯޓްކޮށް ތަރައްގީ ކުރުމަށް، ތަރައްގީގެ މަންޒިލެއް ގޮތުގަ މި ދުނިޔޭގެ އެހެން ފަތުރުވެރިންނަށް، ރާއްޖޭން ބޭރުގެ ފަތުރުވެރިންނަށް، ރާއްޖެ ވަޑައިގަންނަވާ ފަތުރުވެރިންނަށް ރާއްޖެ ދައްކާލުމަށްޓަކާ މޯލްޑިވްސް ޓީވީ އަޅުގަނޑުމެން ޕްރޮމޯޓް ކުރަން، މޯލްޑިވްސް ޓީވީގެ ދަށުން ފެށިގެންދާ އިނީޝިއޭޓިވްއެއް ގޮތުގަ. ދެން މޯލްޑިވްސް ޓީވީގެ އިނީޝިއޭޓިވްއަކަށް މި ޗާލު ރާއްޖެ އެވޯޑް ވެގެން މިދާ ސަބަބަކީ، މި ދިވެހި ރާއްޖޭގެ ރީތި ތަންތަނާ، ރީތި ރަށްތަކާ، ރީތި ބީޗްތައް އަޅުގަނޑުމެން ބޭނުންވޭ މި ދިވެހި ރާއްޖެ ޝައުގުވެރިވާ ފަތުރުވެރިންނަށް ދައްކާދޭން. މިގޮތުން މި އެވޯޑްގެ ޕީއެސްއެމްގެ މައިގަނޑު ބޭނުމަކީ، ޕީއެސްއެމްއަށް މީތި ފެށުމުގެ މައިގަނޑު ބޭނުމަކީ މޯލްޑިވްސް ޓީވީއަށް ކޮންޓެންޓް އުފެއްދުން. މޯލްޑިވްސް ޓީވީއަށް ރާއްޖޭގެ ރީތި ރަށްތަކާ، ރީތި ރަށްތަކުގެ ތެރޭގަ ހިނގަމުންދާ ރީތި އާދަކާދަތަކާ، ހުރި ހާއްސަ ތަންތަން ދައްކުވާދީ، ފަތުރުވެރިން މި މަންޒިލަށް އިތުރަށް ޝައުގުވެރިކަން އިތުރުކުރުން އެއީ އަޅުގަނޑުމެންގެ މި އިނީޝިއޭޓިވްގެ އެއް ބޭނުމަކީ. އޭގެ އިތުރުން އެވޯޑެއް ގޮތުގަ މީތި ގެންދަން އަޅުގަނޑުމެން މި ނިންމީ އެވޯޑެއް ގޮތުގަ ގެންދިޔާމަ ޕީއެސްއެމްއަށް ވެސް އަދި މި ދިވެހި ރައްޔިތުންނަށް ވެސް މީގެން ފައިދާތަކެއް ކުރާނެ. އެއީ އެބޭފުޅުންގެ ރަށްރަށުގަ މިހާރު ކޮންމެ ރަށަކީ ވެސް، ކޮންމެ ކައުންސިލަކީ ވެސް ބްރޭންޑެއް ސެޓްކޮށްގެން، ބްރޭންޑް އައިޑެންޓިޓީއެއް ކްރިއޭޓްކޮށްގެން މަންޒިލެއް ގޮތުގަ، ލޯކަލް މަންޒިލެއް ގޮތުގަ ޕްރޮމޯޓް ކުރަމުންދާ ރަށްރަށް ކައުންސިލްތައް. އެހެންވީމަ، އެބޭފުޅުން އެކުރާ މަސައްކަތް އިތުރަށް އެހެން ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ ސްޓޭންޑަޑްތަކެއް ސެޓް ކުރެވިގެން ދާނެ. އަދި އެބޭފުޅުން އަމިއްލައަށް ވެސް ބެސްޓް ޕްރެކްޓިސަސްތައް ގެނެސް، އެއަށް އަހުލުވެރި ވެގެން އެކަންކަން ކުރުމުގެ މި ކުރުމަށް ބާރަކަށް ވެގެންދާނެ މި އެވޯޑަށް ނޮމިނޭޓް ކޮށްގެން މި އެވޯޑްގެ ތެރެއިން އެވޯޑް ލިބޭ ބޭފުޅުންނަށް އެ ބޭފުޅުން ކޮމްޕީޓު ކޮށް، މި އެބޭފުޅުންގެ މަންޒިލަކީ ރާއްޖޭގަ އޮތް އެންމެ ރަނގަޅު، އެންމެ ޗާލު، އެންމެ ރީތި، އެންމެ މި އެންވަޔަރަމެންޓް ފްރެންޑްލީ، އެންމެ ސަސްޓެއިނަބަލް މަންޒިލެއް ގޮތުގަ މި ދެއްކުމަށްޓަކާ ވަކިން ހާއްސަކޮށް މި ޓްރެވަލް ކުރައްވާ ބޭފުޅުންނަށް ލޯކަލީ ވެސް އަދި މި އިންބައުންޑް ޓޫރިސްޓުން ގޮތުގަ ރާއްޖެ ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް. އެހެން މި އެވޯޑް ވެގެންދާނީ ހަމައެކަނި ޓޫރިޒަމް އެވޯޑަކަށް ވެސް ނޫން. މި އެވޯޑަކީ ރާއްޖޭގެ މި ރަށްތަކު ތެރެއިން އެންމެ ޗާލު އެއް ރަށް އަޅުގަނޑުމެން މި ހޮވަނީ އެ ލާމަސީލް ރަށެއްގޮތުގަ އެ ރަށް ވެގެންދާނީ ހުރިހާ ދާއިރާއަކުން ވެސް. މި އެވޯޑްގެ ދާއިރާތައް ކަނޑައެޅިފަވާއިރުގަ ވެސް މި ހިމެނިފަ މިވަނީ ހުރިހާ މި މުޖްތަމަޢުގެ ތެރޭގަ ހުރި ހުރިހާ ކަމެއް ޝާމިލްވާ ގޮތަށް އަޅުމެން މި އެވޯޑް އެންމެ ސާފު ތާހިރުކަން އެންމެ މި އެއްބައިވަންތަ އެކުވެރި ކޮމިއުނިޓީއެއްގެ އެވޯޑް ވެސް އެބައޮތް. ދެން ސަސްޓެއިނަބަލް ޓޫރިޒަމް އެބައުޅޭ. ބީޗްތައް އެބަހުރި، ހާއްސަ މަންޒިލްތައް، ހާއްސަ ތަންތަން އެބަހުރި އެބޭފުޅުން އެތަންތަން ބަލަހައްޓާ ސާފުތާހިރުކަން ގެންގުޅޭ ގޮތަށް އަޅުމެން މި މިން ކުރެވިގެން އަޅުމެންގެ ޖަޖުން ގޮސް ބަލާ ޗެކް ކުރެވިގެން މި އެވޯޑް ދެވިގެން ދާނެ. އެހެންވީމަ މި އެވޯޑް ވެގެން ދާނީ ޕީއެސްއެމްގެ ތާރީހުގަ މީގެ ކުރިން ވެސް މި ޓީވީ މޯލްޑިވްސް ދިވެހިރާއްޖޭގެ އަޑު މި މުއައްސަސާތަކުގެ ދަށުން ވެސް މިފަދަ އެވޯޑްސްތައް ގެނެސްދީފައި ލާމަސީލް މާމަ ކާފަ އެވޯޑް އަދި ހަމައެއާއެކު ލާމަސީލް ރާއްޖޭގެ މި މަންޒިލްތައް ފާހަގަކުރަން ދިވެހިރާއްޖޭގެ އަޑުން ވެސް ގެނެސްދީފަ މިކަހަލަ ބައިވަރު އެވޯޑްސް އެބަހުރި. އޭގެ ސިލްސިލާގެ ތެރެއިން ޕަބްލިކް ސަރވިސް މީޑިއާގެ މެންޑޭޓްގެ ދަށުން އަލުން ފެށިގެން ދާ އާ އެވޯޑަކަށް ވެގެންދާނެ މި އެވޯޑް. އެހެންވީމަ މި އެވޯޑް މިއަހަރު މި ފެށެނީ ވަރަށް މިނިމަމް ބައެއް މިނިމަމް ދާއިރާތަކެއް ލެވިގެން، ވަރަށް މަދު ދާއިރާތަކެއް އަޅުގަނޑުމެން އޭގެ ތެރޭ ހިމަނާ. އެކަމު މި އެވޯޑް މުސްތަގުބަލު ފުޅާވެގެން ދާއިރު މިއަށްވުރެ އިތުރު ދާއިރާތައް މީގެ ތެރޭ ހިމެނި، އަދި މިއަށްވުރެ ބްރޯޑްކޮށް މި އެވޯޑް މި ފެތުރިގެން ދާނެ. ދެން ރާއްޖޭގެ އެހެން އެވޯޑްތަކާ މި އެވޯޑްތަކާ ތަފާތުވާ ސަބަބަކީ މި ވަކި އިންޑަސްޓްރީއަކަށް ހާއްސަވެގެން ދެވޭ އެވޯޑެއް ވެސް ނޫން. މި ހަމަ ރާއްޖޭގެ ރަށްތަކުގަ ދިރިއުޅޭ ދިވެހިން ދިރިއުޅޭ ރައްޔިތުން އެބޭފުޅުން އެބޭފުޅުންގެ ރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ ކަންކަން، އެކަންކަން އަޅުގަނޑުމެން އެޕްރިޝިއޭޓްކޮށް، އެބޭފުޅުންނަށް ދެވޭ އެވޯޑެއް. އެހެންވީމަ މި އެވޯޑް ވެގެންދާނީ ޕަބްލިކް ސަރވިސް މީޑިއާއަށާ އަދި ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްތަކުގެ ދިރިއުޅޭ ރައްޔިތުންނަށާ އަދި ކައުންސިލްތައް ލީޑް ކުރައްވަން ތިއްބަވާ ކައުންސިލަރުންނަށް ވެސް އެބޭފުޅުންގެ ރަށުގެ ހުރި ރަނގަޅު ކަންކަމާ އެބޭފުޅުން ކުރަމުންދާ ކަންކަން އެހެން ރަށްރަށަށް ދައްކާލުމަށްޓަކާ ފެނި ލިބިގެންދާނެ ފުރުސަތެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ މިކަން އަޅުގަނޑުމެންނަށް ފެށުނީތީ މި އެވޯޑްގަ މި ކުރިއަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެއްވާ އަޅުގަނޑުމެންނާ އެއްކޮށް އެންމެ ގާތުން މަސައްކަތް ކުރައްވާތީ އަޅުގަނޑުގެ ޗެއާޕާސަނަށާ ޑީއެމްޑީއަށާ އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ ބޯޑަށް ޝުކުރު ދަންނަވާލަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނާއެކު މި އެވޯޑްގަ ބައިވެރިވާނެ ބައެއް އެހެން މުއައްސަސާތަކުން ވެސް އެ ކަންކަމާ ގުޅޭ އެމްއޯޔޫސްތަކުގަ އަޅުގަނޑުމެން ސޮއިކުރެވިގެން ދާނެ. މި ދާއިރާތަކުން އަޅުގަނޑުމެން މި އެނައުންސް ކުރި ދާއިރާތަކުން، ދާއިރާތަކާ ގުޅޭ މުއައްސަސާތަކުން އަޅުގަނޑުމެން މިހާރުވެސް ގްރީން ސިގްނަލް ދެއްވާފަ. އެކަމަށް އަޅުގަނޑުމެން ބޭނުންވަނީ ގައުމީ ދުވަހުގަ މި ގައުމީ ކަމެއް ގޮތުގަ މި އެވޯޑް ލޯންޗް ކުރައްވާ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ލޯންޗް ކުރޭ. އެކަމަ މިއާ ގުޅިގެން ބައިވަރު އެހެން ކަންތައްތަކެއް އަދި ފެށިގެންދާނެ މި އެވޯޑް ޕްރޮމޯޓް ކުރުމަށާ، މި އެވޯޑަށް މީހުން ނޮމިނޭޓް ކުރުމަށާ، މި އެވޯޑްގަ ބައިވެރިވުމަށް ފުރުސަތު ހުޅުވާލެވިގެންދާނެ. އެހެންވީމަ މިކަމަށްޓަކާ އަޅުގަނޑުގެ ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. އަޅުގަނޑުމެން ދުވަސްތަކެއް ވެއްޖެ މި އެވޯޑްގަ މަސައްކަތްތަކެއް ކުރާތާ، ގާތް ތިން ހަތަރު ފަސް ވަރަކަށް މަސް ވެގެން މިދިޔައީ. މި ހިސާބަށް މީތި ތިލަވެގެން އައިސް މިކަން ކޮށްދެވޭތީ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި މާކެޓިން އެންޑް ބްރޭންޑިން މި އަދި އެގްޒެކެޓިވް ޓީމްގެ ހުރިހާ ބޭފުޅުންނަށް ވަކިން ހާއްސަކޮށް ގަމް، ޝުހާދު، ރަމީޒް މި ތިން ބޭފުޅުންނަށް އަޅުގަނޑު މީގެ ހަމަ ޝުކުރު ހައްގުވާތީވެ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ އެމްޑީ. ޗާލު ދިވެހިރާއްޖެ އެވޯޑާ ގުޅޭގޮތުން އެއްޗެއް ވިދާޅުވުމަށް ދެން އަޅުގަނޑު ދައުވަތު އަރުވަނީ ޗެއާޕާސަން އާމިނަތު ނަމްޒާއަށް. ޗެއާޕާސަން އާމިނަތު ނަމްޒާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ހުރިހާ ބެލުންތެރިންނަށް އަރިސްކުރަން. ދެން، މިއަދުގެ މި ހަފްލާއަކީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް ލޯންޗްކުރުމަށް ބޭއްވޭ ހަފްލާއަކަށް ވީތީވެ، މި ހަފްލާ މިހާ ހިސާބުން، މި އެވޯޑް އަޅުންމެންނަށް ތައާރަފްވެގެން އަންނައިރު، މިކަމަށް މަސައްކަތްތަކެއް ކޮށްދެއްވި ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހިތުގެ ލޯތްބާ އިޙްތިރާމާއެކުގަ ޝުކުރު ދަންނަވަން. އަދި މަރްޙަބާ ދަންނަވަން. މި ފުރުސަތުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ޕީއެސްއެމްގެ މައްޗަށް މަތިކުރެވިފަވާ އެކި ޒިންމާތައް އަދާކުރުމުގަ ޕީއެސްއެމްގެ މެނޭޖްމަންޓުން ގެންގުޅުއްވާ ވިސްނުންފުޅާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް އަޅުގަނޑުމެން ބަލައިގަންނަނީ އުފަލާ ލޯތްބާއެކުގަ. އެހެންވީމަ، ޕީއެސްއެމްގެ މެނޭޖްމަންޓުން މިފަދަ އިނިޝިއޭޓިވްއަކަށް މަސައްކަތް ކޮށްދެއްވާ މި އާއްމުންނާ ހަމަޔަށް ގެނެސްދެއްވުމަށްޓަކާ މިކަމުގަ މަސައްކަތް ކުރެއްވި ހަމަ ހުރިހާ ބޭފުޅުންނަށް، ހުރިހާ އެޗްއޯޑީންނަށް، އެގްޒެކެޓިވް ޑިރެކްޓަރުންނަށް، އަދި މިކަމުގަ އެންމެ ގާތުން އެބޭފުޅުންނަށް އަބަދުވެސް ލަފާފުޅު ދެއްވަން، އިރްޝާދް ދެއްވަން، އެބޭފުޅުންނާ އެކުގަ ތިއްބަވާ ކަމަށްޓަކާ އެމްޑީ އަދި ޑީއެމްޑީއަށް ހަމަ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ތި އެންމެ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އާދެ، ޕީއެސްއެމްއަކީ ޒަމާނުއްސުރެ ވެސް ރައްޔިތުންނާ އެކުގަ، ރައްޔިތުންނަށް ޓަކާ، ރައްޔިތުންގެ މީޑިއާގެ ގޮތުގަ މަސައްކަތް ކުރަމުން އަންނަ ތަނެއް. އެހެންވީމަ، ޕީއެސްއެމުން މިފަދަ މަސައްކަތެއް ފަށައިގަންނަ ހިނދު އަޅުން ގަބޫލު ކުރާ ހިތްވަނީ މި މަސައްކަތަކީ ދިވެހި ރައްޔިތުންނަށް، ރަށްރަށުގަ ދިރިއުޅޭ ހަމަ އެންމެނަށް ކޮންމެ ރަށަކަށް ލިބިގެންދާނެ އުފާވެރި ޚަބަރަކަށް ވާނެ. އަޅުންމެންގެ ތޮބިއްޔަތުގަ ވެސް އެކުރެވޭ މަސައްކަތްތަކެއް ބަލައިގަތުން ނުވަތަ އެޕްރިޝިއޭޓް ކުރުން މީ ހަގީގަތުގަވެސް މީހުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފާވެރިކަމެއް. އެހެންވީމަ، މިއަދު ޗާލު ރާއްޖެ އެވޯޑްގެ ގޮތުގަ ލޯންޗް ކުރެވިގެންދާ މި އެވޯޑްގަ ރަށްރަށަށް، އެ ރަށްރަށުން ކުރަމުންދާ މަސައްކަތްތައް އެކި ގޮތްގޮތުން މިންކުރެވި، އެ އަގުވަޒަން ކުރެވިގެންދާ ކުރުން މީ އެންމެނަށް ހުރިހާ ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް ކަމުގަ އަޅުން ގަބޫލު ކުރަން. އެހެންކަމުން މި އެވޯޑަކީ ވަރަށް ވާދަވެރިކަމާއެކު ހުރިހާ ރަށަކުން ވެސް، ހުރިހާ ރަށު ކައުންސިލްތަކަކުން ވެސް، ހުރިހާ އަތޮޅު ކައުންސިލްތަކަކުން ވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާނެ އެވޯޑަކަށް ވުން އެއީ އަޅުންމެން ޕީއެސްއެމްގެ ވަރަށް ބޮޑު އުއްމީދެއް. އިރާދަކުރެއްވިޔާ މޯލްޑިވްސް ޓީވީ ލޯންޗް ކުރެވި، މޯލްޑިވްސް ޓީވީގެ ދަށުން ކުރެވޭ މިފަދަ ކޮންމެ މަސައްކަތަކީ ވެސް ކާމިޔާބު މަސައްކަތަކަށް ވެގެންދާނެ ކަމާމެދު އަޅުން ޝައްކެއް ނުކުރަން. ހަގީގަތަކީ މިފަދަ މަސައްކަތްތައް ތިލަވެގެން ދާއިރު މީ ވަރަށް ގިނަ ބައެއްގެ ބޮޑު ޓީމެއްގެ ބުރަ މަސައްކަތްތައް. އެކި ދާއިރާތަކުން، އެކި ޑިޕާޓްމަންޓްތަކުން މަސައްކަތް ކޮށްދެއްވައިގެން މިފަދަ މަސައްކަތްތައް އަޅުންމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް، ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދެއްވުމުގަ ޕީއެސްއެމްގެ ހަމަ ހުރިހާ މުވައްޒަފުން ސާބިތުކަމާއެކު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް އަޅުން ފާހަގަކުރަން. މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު ޕީއެސްއެމްގެ ޓީމަށް މިކަމުގަ ހަމަ ޝުކުރާ މަރްޙަބާ ދަންނަވަން. އަޅުންމެންގެ ސަރުކާރުގަ މިއަދު ކުރެވެމުންދާ ގިނަ މަސައްކަތްތަކަށް ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް ބޮޑު އިނިޝިއޭޓިވްއަކަށް ވޭ ރައްޔިތުންނަށް ތަރައްގީގެ މަސައްކަތްތައް، ތަރައްގީ ފޯރުކޮށްދިނުން އޭގެ އެންމެ ފުރިހަމަ މާނައިގަ. ރައްޔިތުން ކުރަމުންދާ މަސައްކަތްތައް، ރައްޔިތުން އެ ރަށެއްގެ ތަރައްގީއަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތައް މިފަދަ ގޮތަކަށް ބަލައިގަނެވި، އެ މަސައްކަތްތައް އެޕްރިޝިއޭޓް ކުރެވި، ރެކޮގްނައިޒް ކުރެވުން މީ ހަމަ ގައިމުވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް. އެހެންކަމުން، އޯގާތެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ، އަދި ތަރައްގީގެ ދާއިރާއިން ކުރައްވަމުން ގެންދަވާ ގިނަ މަސައްކަތްތަކާ ގުޅި ލާމެހިގެން މިފަދަ އެވޯޑެއް ތައާރަފް ކުރެވި، މި އެވޯޑްގެ އެންމެ ފުރިހަމަ ގޮތުގަ އޭގެ އެންމެ ފުރިހަމަ ފައިދާ ރައްޔިތުންނަށް ވެސް ލިބިގެން ދިޔުން މީ އަޅުންމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު އުފަލެއް. އެހެންކަމުން މިއަދު ޗާލު ރާއްޖެ އެވޯޑް ތައާރަފް ކުރެވިގެން ދާ ހިނދު އަޅުންގެ އުއްމީދަކީ ކުރިއަށް އޮތް ތާނގަ ވެސް ހަމަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ދިރިއުޅޭ ކޮންމެ ރައްޔިތަކަށް ވެސް މި އެވޯޑުން ވެސް އުފާވެރިކަން ލިބިގެން ދިޔުން. ތަރައްގީއަށް ބެލިކަމުގަ ވީނަމަވެސް، އެކުވެރިކަމަށް ބެލިކަމަށް ވިޔަސް ވެސް، ދެމެހެއްޓެނިވި ތަރައްގީއާ، އީޖާދީ މަސައްކަތްތަކާ، ސާފުތާހިރުކަމާ، ރީތިކަމާ، ޗާލުކަމަށް ބެލިކަމަށް ވިޔަސް ވެސް، މި އެވޯޑަކީ ކޮންމެސް ހިސާބަކުން ކޮންމެ